Kardom, neli Monjir Rongpipi, pini birta arjupon. Bongaigaon along bangkethom lo charli osomar aphan hostel along pen nep inghupondet. La bangkethom lo charli osomar aphan nep inghupondet pusi honthepon. Bangso incident kepho lake Sonaikola Sankara Janjatiya Vidyalaya Manipur along patuve ajo pen la bangkethom osomar hostel along pen ingbodet. La bangkethom osomar lake Minhaj Talukdar, Rafiqul Islam lapen Nakmul Haq pusi pangthekponlong. Nakmul lapen Minhaj latum banghini ke number 2 Kavedi lapen Rafiqul abangke Diwaguri asor pusi pangthekpon. News Desk Report, Karbi Anglong News. Karbi Anglong Congress asong pen pherangke amei kangnipon. Bangso pherangke amei kangnipon angkok ke kedamtang nithom aphrang Congress asong japo MLA Debabrata Saikia pen lamthe kepaklangpon along ke lambat kaningje ave lapen kedamtang Thangthang niphai 20 arni kadokave political party sitame chedonlaplo lapen PGR VGR alongle eviction vek nangji puke chedonlaplo, lasi lahai ke Congress asong aphan nongno kejochotlo, lasi lahai ke manghu nangne pusi Karbi Anglong Congress asong pen pachinipon. Tangte pherangke athengno kaningjepon alamthe le arjupon-ik sinang. Korte Ingjir atum, মিডিয়াৰ বন্ধু বান্ধৱীসকল, pini nelitum press meet kangni alam abangke, nelitum nanglitum aphan nangthanpon-ikpo. Kechengsi neli nanglitum aphan introduce nangkori-ikpo. Nelitum Karbi Anglong District Congress Committee Vice President Ashok Teron akehai, lapen ke Karbi Anglong, West Karbi Anglong Vice President Bijoy Teron akehai, lapen ke West Karbi Anglong General Secretary Alam Rongpi akehai, lapen ke APCC pen nangchetongdun spokesperson Mohon Rongpi akehai. Neli men Samson Ingti, Vice President Karbi Anglong District Congress Committee, lapen ke Media IT Cell a Chairman. Nelitum press meet kangniji alam kechengsi, nelitum Karbi Anglong pensi chengpon-ikpo. Atumi atumi di Karbi Anglong along penang an nelitum Congress a CLP leader Debabrata Saikia alangli kaningje alam aputhak ladak penang an ahur chodut ason dolo, laso alam clarification nangkepiji aphansi nelitum pini press meet kangni, lasi neli kechengsi Ashok Teron akehai aphansi kethanji aphan choningri-iklo. তে প্ৰেছ মিডিয়া বন্ধু বান্ধৱীসকল, ইতিমধ্যে আমাৰ district Congress vice president আমাৰ চেমছন ইংতি ডাঙৰীয়া আপোনালোকক গোটেইখিনি ক'লে। গতিকে নিশ্চয় আপোনালোকে গম পায় যে দুদিনমান আগত আমাৰ এছেম্বলিত জিৰ' আৱাৰত আমাৰ দেৱব্ৰত শইকীয়া, আমাৰ CLP লিডাৰে তাত এছেম্বলিত কুৱেশ্যন এৰাইজ কৰিছিল। কৰাৰ পাছত যোৱাকালি হঠাতে কিছুমান ছ'চিয়েল অৰ্গেনাইজেশ্যনসকলে বা জাতীয় সংগঠনসকলে যে কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কংগ্ৰেছসকলক কিছুমান ছ'চিয়েল মিডিয়াই হওক বা কিছুমান ব্যক্তিগত হওক, তেওঁলোকে লিখিছিল বা কৈছিল যে তেওঁলোকে ক্লেৰিফিকেশ্যন দিব লাগিব, অন্যথা কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কংগ্ৰেছসকলৰ ভৱিষ্যত ৰেছপনচিবিলিটি ল'ব লাগিব বুলি কৈছে, বিশেষকৈ PGR আৰু VGR ক্ষেত্ৰত। গতিকে নিশ্চয় আপোনালোকে গম পায়, যোৱা 20 ফেব্ৰুৱাৰী তাৰিখে আমাৰ কাৰ্বি আংলং অট'নমাছ কাউন্সিলে সৰ্বদলীয় বৈঠক সকলোকে মাতিছিল আৰু ডিষ্ট্ৰিক্ট কংগ্ৰেছ হিচাপে আমাকো মাতিছিল, আমিও গৈছোঁ। আৰু সেইদিনাখন আমি স্পষ্টভাৱে প্ৰথম ভাষণ আমি দিছিলোঁ আৰু সেই ভাষণত আমি স্পষ্টভাৱে কৈছোঁ যে বিশেষকৈ PGR আৰু VGR যিসকল ইনক্ৰচাৰ, সেইসকলক উচ্ছেদ কৰিব লাগে আৰু উচ্ছেদ কৰাটো আমি ডিষ্ট্ৰিক্ট কংগ্ৰেছ ফালৰ পৰা আমি সম্পূৰ্ণভাৱে সহযোগিতা কৰিছোঁ আৰু কৰিম বুলি কৈছোঁ। তাৰ পাছত যোৱাকালি হঠাতে আমি দেখিবলৈ পাইছোঁ যে কিছুমান জাতীয় সংগঠন, ছ'চিয়েল অৰ্গেনাইজেশ্যনসকলে যে কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কংগ্ৰেছসকলক কিছুমানক নাম লিখি জগৰীয়া হ'ব, স্পষ্টীকৰণ দিয়ক বুলি কৈছে। কিন্তু মই ভাবোঁ সেই ক্ষেত্ৰত আমি স্পষ্টীকৰণ দিবলগীয়া হ'ব নালাগিছিল, যিহেতু আমি সৰ্বসন্মতিভাৱে আমি ছাপোৰ্ট কৰিছোঁ আৰু এতিয়াও আছোঁ। আৰু আগৰ পৰা আমি কৈ আহিছোঁ যে বিশেষকৈ PGR আৰু VGR যিসকল ইলিগেল এনক্ৰ'চাৰসকলক এভিকশ্যন কৰিব লাগে বুলি। আৰু এটা কথা যে দেৱব্ৰত শইকীয়াৰ, আমাৰ CLP leader, তেখেতৰ ভাষণতহে তেওঁলোকে তাত অপ'জ কৰিছে যে কাৰ্বি আংলঙত PGR VGR eviction হ'ব নালাগে বুলি কৈছে। সেই ক্ষেত্ৰত আমাৰ APCC, আমাৰ ছিনিয়ৰ স্প'ক্সপাৰ্চন মোহন ৰংপি তেখেতে ক্লিয়াৰভাৱে ক'ব। কিন্তু আমি কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কংগ্ৰেছ ফালৰ পৰা সেই PGR আৰু VGR eviction কৰাটো আমি সম্পূৰ্ণভাৱে আমি আছোঁ আৰু ভৱিষ্যতলৈকে থাকিম বুলি কৈছোঁ। ইমানেই আমাৰ ফালৰ পৰা। Non adun abangke ilitum West Karbi Anglong a representative lo, alangli Bijoy Teron, PGR আৰু VGR ওপৰত তেওঁ অলপ মন্তব্য দিব। প্ৰথমতে আমাৰ প্ৰেছ মিডিয়া বন্ধু বান্ধৱীসকলক আমাৰ ৱেষ্ট কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কংগ্ৰেছ তৰফৰ পৰা নমস্কাৰ জ্ঞাপন কৰিছোঁ। বিশেষকৈ আমাৰ স্থিতি এটাই, যেনেকৈ আমাৰ ইষ্ট ডিষ্ট্ৰিক্ট আমাৰ ভাইচ প্ৰেচিডেণ্ট অশোক তেৰণ ডাঙৰীয়া যিটো কৈছে, আৰু ইতিমধ্যে এইটো সৰ্বদলীয় বৈঠক ইতিমধ্যে হৈ গ'ল, সিদ্ধান্তও হৈ গ'ল। সেই সিদ্ধান্ত মৰ্মে আমি সম্পূৰ্ণ সমৰ্থন কৰিছিলোঁ আৰু সমৰ্থন কৰিছোঁ বা কৰি যাম আমি। আৰু তাত কোনো দ্বিমত নাই যে তাত কিবা আৰু কোনোবা কিবা বাধা বা বিঘিনি দিব, কোনোবা পাৰ্টি, কোনোবা মাইলেজ ল'ব, সেইটো কথা নহয়। যিবিলাক আমাৰ চৰকাৰী মাটি, তাত অবৈধভাৱে যিসকল নেকি বসবাস কৰি আছে, সেইসকলকতো চৰকাৰীভাৱে নিশ্চয় উচ্ছেদ কৰিবই বা কাৰ্য কৰিবই। গতিকে আমাৰ কথা হৈছে যে PGR আৰু VGR তাত সকলো জাতি বুলি নহয় বা ধৰ্ম বুলি নহয়, সেইবিলাক আনিব নালাগে। তাত যিসকলে অবৈধভাৱে বসবাস কৰি আছে, সম্পূৰ্ণ উচ্ছেদ কৰিব লাগে। এইটো আমাৰ ৱেষ্ট কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কংগ্ৰেছ তৰফৰ পৰাও আমাৰ ইতিমধ্যে সিদ্ধান্ত লোৱা হৈছে আৰু সিদ্ধান্ত মৰ্মে আমি ইয়াত মত প্ৰকাশ কৰিছিলোঁ আৰু আমাৰ ইষ্ট ৱেষ্ট এইটো আমাৰ সিদ্ধান্ত একমত। গতিকে আমাৰ ক'বলগীয়া ইমানেই। মিডিয়া বন্ধু বান্ধৱীসকল, এই বিষয়টো বহুত স্পৰ্শকাতৰ। এইকাৰণে প্ৰথমৰ পৰাই আমাৰ এই কাৰ্বি আংলঙৰ চবৰ, এই কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটিৰ লগতো তেনেকেই চবেই আলোচনা কৰি আছে যে ইয়াত ৰাজনৈতিকভাৱে মুনাফা ল'বলৈ কোনো আগবাঢ়ি যাব নালাগে। এইকাৰণে চব কাৰ্বি আংলং সকলো দল সংগঠনে ইয়াত সহমত দিছে। গতিকে এটা বস্তু কিবা দেখিলোঁ যে সেইদিনাখন আমাৰ CLP leader Debabrata Saikia ডাঙৰীয়াই যিটো কুৱেশ্যন, জিৰ' আৱাৰৰ যিটো কুৱেশ্যন কৰিছিলে, তাত দেখিলোঁ, তাত ইয়াত কেনেকা ওলাই গ'ল কথাটো যে আনলফুল, আনকনষ্টিটিউচনেল, তেনেকুৱা শব্দই প্ৰয়োগ কৰা নাই। গতিকে মই যিমান সংগঠনবিলাক আছে, মই চবকে মই ফোন কৰিলোঁ, আপোনালোকে ক'ৰবাত আছে নেকি, আছে যদি দিয়ক। মই ভিডিঅ' যিবিলাক পাইছোঁ, তাত তেনেকা আমি দেখা পোৱা নাই যে তেনেকা কাৰ্বি আংলঙৰ বিৰুদ্ধে যে ছিক্স শ্বিডিউলৰ এগেইনষ্টত তেওঁ কিবা তেওঁৰ স্পীচ দিয়াটো আমি তেনেকা দেখা পোৱা নাই। গতিকে মই বাৰে বাৰে সুধিছোঁ তেওঁলোকক, আছে যদি দিয়ক আমি, কাৰণ এই কাৰ্বি আংলঙৰ যিটো এই বিষয়টো বহুত স্পৰ্শকাতৰ। গতিকে আমি কোনো ইয়াত কাৰ্বি আংলং ৰাইজৰ লগত আমি দ্বিমত নাই, কাৰ্বি আংলঙৰ ৰাইজৰ লগতে আছোঁ। গতিকে তেওঁলোকক বাৰে বাৰে সুধিছোঁ, যদি আছে দেখাই দিয়ক। আমি ৰাতিও কথা পাতিছোঁ আমাৰ CLP লিডাৰৰ লগত, তেওঁক সুধিছোঁ, আপুনি সঁচাকৈ কৈছে নেকি? নাই, তেনেকেতো কোৱা নাই বুলি ক'লে। আৰু video, news channel, চব নিউজবিলাকেই আছিলে, তাত এই ভিডিঅ'টো দেখিলোঁ, প্ৰথমৰ পৰাই দেখিলোঁ। সেইকাৰণে মই কৈছোঁ, যিবিলাকে প্ৰটেষ্ট কৰিছে, যিবিলাক কৰিছে, তেওঁলোকক মই ক'লোঁ যে আপোনালোকে যোনে অসমীয়া ভালকৈ জানে, তেওঁলোকৰ লগত আপোনালোকে বুজি লওক কথাটো, নহ'লে এনেকা মিছলিড কৰা হ'ব। গতিকে আৰু ইয়াক লৈ চিটুৱেশ্যনটো আকৌ মানে টেন্স কৰাটো আমি নিবিচাৰোঁ। গতিকে যাতে তেনেকৈ পুনৰাবৃত্তি নহয়, যদি আছে আমি আলোচনা কৰিম, কিবা দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ লগতো আমি আলোচনা কৰিম, চবে একমত আছোঁ। গতিকে এটা কথা কৈছে, কিন্তু এটা কথা নহয়, দুটা কথা কৈছে যে কাৰ্বি আংলঙত যিটো কিবা PGR, VGR যিটো মানে এলেকাত, এৰিয়াত যিটো অবৈধভাৱে বসবাস কৰি আছে, অকল তাত কাৰ্বি নহয়, বিহাৰী নহয়, নেপালী নহয়, কাৰ্বিও আছে। তাত গোটেই এভিকশ্যন কৰা হ'ব, সেইটো তাত কোনো দ্বিমত নাই। কিন্তু এটা কথা কৈছে, সেইটো সুধিবই লাগিব, আকৌ ক'বই লাগিব। তুলিৰাম ৰংহাং ডাঙৰীয়া যিটো CM, তেওঁ নিজে 2020 চনত তেওঁ নিজে কৈছে যে তাত PGR, VGR প্ৰতিটো নিৰ্বাচনত, তাৰ ৰাইজে সুধিছিলে, প্ৰতিটো নিৰ্বাচনত যে PGR, VGR তাত বসবাস কৰাসকলক উচ্ছেদ কৰিম বুলি কয়। গতিকে তেওঁ নিজে প্ৰতিশ্ৰুতি দিছে যে কেতিয়াও কৰা নহয়, আৰু যোনে কৰিম বুলি কৈছে তেওঁলোকে ৰাজনীতি মুনাফা ল'বৰ কাৰণে ভোট বেংকৰ এই ৰাজনীতি কৰিছে বুলি কৈছে। গতিকে সেইদিনাখন আকৌ ক'লে যে এভিকশ্যন হ'ব। গতিকে কোনটো মুখৰ কথাটো আমি বিশ্বাস কৰিম? সেইটোতো সুধিবই লাগিব। এজ এ ৰাজনীতি দল হিচাপেতো সুধিবই লাগিব। প্ৰতিজন কাৰ্বি আংলঙৰ নাগৰিকে এইটো সোধা অধিকাৰ আছে এইটো। গতিকে সেইটো সোধাৰ কাৰণে যদি কিবা হৈ যায়, সেইটোতো আমি কি ক'ম? গতিকে সুধিবই লাগিব। কিন্তু আৰু এটা কথা কৈছে যে তাত বসবাস কৰাসকলৰ ৰিহেব, পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰা হ'ব নে নাই? কৰিব, কৰাৰ পিছতহে তেওঁলোকক উচ্ছেদ কৰিব লাগে বুলি কৈছে। কৰিবই, কাৰণ এইটো মানে অকল ছিক্স শ্বিডিউল এৰিয়াত যে তেওঁলোকক মানে সংস্থাপন দিব, সেইটো কথাও কোৱা নাই। গতিকে তেওঁলোকক ক'ৰবাত সংস্থাপন দিয়া ব্যৱস্থাটো চৰকাৰে কৰিবই লাগে, কাৰণ 9-10 হাজাৰ, তাৰ জাতি, বিভিন্ন জাতি জনগোষ্ঠীবিলাক তাত বসবাস কৰি আছে। তেওঁলোকক, কাৰণ তেওঁলোকে ভাৰতীয়, প্ৰত্যেকজনে ভাৰতীয়। তেওঁলোকক এই ব্যৱস্থা কৰাৰ কথাহে কৈছিলে। তাৰ এগেইনষ্টত যে একদম কাৰ্বি আংলঙৰ যে ছিক্স শ্বিডিউল এৰিয়াত যে তাত মানে পুনৰ সংস্থাপন, তেনেকা কোৱা নাই কথাটো। গতিকে বেছি দেৰি কৰি লাভ নাই, কাৰণ বহুত স্পৰ্শকাতৰ এই কিবা ইছ্যু। মই প্ৰথমৰ পৰাই আমি ইয়াত কোনো মানে দ্বিমত নাই, কাৰণে একো কোৱা নাই। Karbi Lammet Amei ingdeng 32 kechok alir alon pen ketalon nini kechok. Karbi Lammet Amei arta binong ningkan 58 pleng-etlo, bonta ningkan isek ameipi lake pining ansi ingdeng 32 kechok lang pusi Karbi Lammet Amei kongchunbang Joysing Tokbi pen pherangke athengno pachinipon. Karbi Lammet Amei amahang pathekpon lake ningkan 1966 Therepo niphai 26 arni puta thanpon. Bonta halaso ahut sorkar pen budget kethiktang avedet amatsi Karbi Lammet Amei ningkan 5 pen ephong an pedoponchot puta alangli pen paklarpon. Alangli puthot Karbi Anglong Autonomous Council CEM Dr. Tuliram Ronghang aphan tame akero kepipon alamthe pajirmipon athe alanglisi Karbi Lammet Amei aphan aningkanvang apharman Karbi Anglong Autonomous Council pen budget kethikpon pusi jongpon. Alangli pen kaningjepon thuke Karbi Lammet Amei kepadopon alam athepi lake Karbi alam kapangchopon aphan pusi ningjepon. Tangte non alangli pen kaningjepon alamthe le angton pen arjupon-ik sinang. Came here and then Itum aphrang ke lang ke feeling very glad that 32nd Karbi Lammet Amei have organized in Bokajan LAC here in Amlokhi. Local MAC, EM, yes, Major Rongphar ji also with us. And people, they are working very hard. Karbi Lammet Amei to make grand success. So it is an opportunity to make the Karbi language enrich through Karbi Lammet Amei. So I believe that Karbi Lammet Amei will play a vital role to promote Karbi language and the Karbi people as a whole. I congratulate the organizing committee and I congratulate Karbi Anglong for this 32nd Karbi Lammet Amei. So then recently you took a membership of the Karbi Lammet Amei. Yeah, today I applied for life membership of Karbi Lammet Amei. So I will contribute for the upliftment of Karbi language now onwards. And I'm also learning Karbi language, so, and I am already promoting the Karbi language. Whenever I go in the public meeting, I used to say kardom to them, namaskar. So they are very happy when I go and visit and see one or two words of your origin, and that way we can promote and make our language familiar to us. Sir, a beautiful message to the people, especially from tomorrow itself. Yeah, this Karbi Lammet Amei will bring the happiness of thousands of lakhs of people of Karbi Anglong living here. And they will try make this Karbi language more familiar and acceptable to people living in Karbi Anglong. Everyone must learn Karbi language so that they can communicate with each other without any hesitation. And in that way, if everybody learn the Karbi language, then it will be Modi ji's dream, ease of doing business. So ease of doing business will be very much effective if everybody can speak and understand. We are so glad. Thank you so much, sir.